సాగర తీరాన సడి చెయ్యని రాగం, అలల చాటున దాగిన అనురాగం, ప్రేమకై కదిలిన జలకన్య పాదం, భూమిని తాకని పాపపు శాపం. ప్రతి సాయంత్రం సముద్ర తీరానికొచ్చి వీణ వాయించే సాగర్ను చూసి ఆ జలకన్య లహరి ప్రేమలో పడింది. అతని సంగీతం కోసం తన సముద్రపు లోకాన్ని వదిలి ఒడ్డుకు చేరాలని ఆశపడింది. ఒక మాంత్రికురాలి సాయంతో లహరికి కాళ్ళు వచ్చాయి, కానీ ఒక శాపం. ఆమె మాట్లాడలేదు మరియు సూర్యోదయానికల్లా తిరిగి సముద్రంలోకి వెళ్ళకపోతే ఆమె కరిగిపోతుంది. సాగర్ ఒడ్డున పడి ఉన్న లహరిని చూసి ఆశ్చర్యపోయాడు. ఆమె మాట్లాడలేకపోయినా తన కళ్ళతోనే తన ప్రేమను వ్యక్తం చేసింది. సాగర ఆమె అందానికి మౌనానికి ముగ్ధుడయ్యాడు. ప్రతి సాయంత్రం వారు సముద్రపు ఒడ్డున కలుసుకునేవారు. ఒక సూర్యోదయం వేళ సాగర్ నిద్రపోతుండగా లహరి కళ్ళలో నీళ్లతో అతని చేయి పట్టుకుని చూసింది. సూర్యకిరణాలు ఆమెను తాకగానే ఆమె మెల్లగా నీటి బిందువుల్లా కరిగిపోయింది. సాగర్ లేచి చూసేసరికి ఒడ్డున ఒక అందమైన శంఖం మాత్రమే మిగిలింది. అప్పుడు అతనికి అర్థమైంది, తను ప్రేమించినది కేవలం ఒక కన్యను కాదు, సముద్రపు అలల పాటను అని.